హరే కృష్ణ మాతాజీ. ఆడియో రావటం లేదు మాతాజీ. లెవెల్ 2లో చాప్టర్ 2లో ఉన్నాము. భక్తులందరికీ స్వాగతం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాద ప్రణామ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మ్యూట్ లో ఉన్నారు మీరు. థ్యాంక్స్ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ రెండవ అధ్యాయం 20 శ్లోకాస్ పైగా ఫినిష్ చేసినట్టున్నాం కదా మాతాజీ. ఇందులో ఒకసారి మ్యూట్ తీసుకొని మాతాజీ. 30 శ్లోకాస్ కంప్లీట్ అయినాయి మాతాజీ, సెకండ్ చాప్టర్. ఓకే. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ రెండవ అధ్యాయము సాంఖ్యయోగము గీతా సారాంశము ఈ అధ్యాయంలో ఉన్నది అని చెప్పుకున్నాము. సో 30 శ్లోకాస్ ఇందులో కలుపుకున్నాం కాబట్టి ఇది లెవెల్ 2 క్లాస్. సురేష్ ప్రభుజీ, మీరు ఇందులోకి మరి మీకు లింక్ ఎలా వచ్చింది తెలీదు, బట్ ఇది లెవెల్ 2 క్లాస్ ప్రభుజీ. హరే కృష్ణ. సో మీరు ఆ గ్రూప్లో ఉంటే మీకు లింక్ వచ్చి ఉండొచ్చు. సో ఫర్ యూత్ అండ్ ఫర్ అడల్ట్స్ ఇద్దరికి ఇది లెవెల్ 2 క్లాస్. సో 30th శ్లోక ఒకసారి రివైజ్ చేసి కంటిన్యూ చేద్దాం. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో ఏమంటున్నాడు? భారత అంటే భరతవంశీరా, ఈ దేహంలో నిత్యము కూడా అవధ్య అంటే ఎప్పుడు కూడా ఈ భౌతిక దేహానికి యజమాని అయినటువంటి దేహి అంటే ఎవరంటే దేహానికి యజమాని, అంతే కదా. ఈ యజమాని ఎప్పుడు అయినా సరే అవధ్యోయం, చంపబడడు. కాబట్టి ఈ భౌతిక దేహానికి యజమాని అయినది ఎవరు? ఆత్మ. ఎప్పుడు కూడా చంపబడదు. దేహే సర్వస్య భారత. కాబట్టి ఈ ఆత్మే శరీరంలో అందరి యొక్క శరీరంలో
ఉన్నటువంటి ఈ ఆత్మ అని చెప్పి మళ్ళీ చెప్తున్నారు. సో ఈ భౌతిక దేహానికి యజమాని అయిన యజమాని ఎప్పుడూ కూడా చంపబడ్డు. ఎవరు యజమాని అంటే ఈ శరీరంలో ఉన్నటువంటి ఆత్మ, అందరి శరీరంలో ఉన్న ఆత్మ అని చెప్పి చెప్తున్నారు. సో తస్మాత్ సర్వాణి భూతాన్ని, అందుకని అన్ని జీవుల భూతం అంటే జీవరాశులు అని చెప్తున్నాం. భూతాలు కాదు, భూతం అంటే జీవరాశులు, అంటే అన్ని రకాల జీవరాశులు. కాబట్టి సర్వాణి భూతాన్ని, అన్ని రకాల జీవరాశులు. కాబట్టి తస్మాత్ అంటే కాబట్టి అన్ని రకాల జీవరాశులు నత్వం శోచితుమర్హసి అని చెప్పి అన్ని రకాల జీవరాశుల గురించి నువ్వు శోచించటం అనవసరము, తగదు. నువ్వు శోచించని అవసరం లేదు, దుఃఖించని అవసరం లేదు. సో అంటే ఓవరాల్గా మీనింగ్ ఏమిటి? దేహంలో నివసించే ఈ దేహి ఎవరు? దేహానికి యజమాని ఆత్మ. ఆత్మ అంటే మరి ఆ నిత్యతత్వం. ఈ ఆత్మ ఎవ్వరూ కూడా ఈ ఆత్మను చంపలేరు. చెప్పాం కదా, నైనం చిందంతి శస్త్రాణి నైనం దహతి పావక అని. అంటే దీన్ని ఖడ్గంతో ముక్కలు చేయలేరు, అగ్నితో కాల్చలేరు, మరి నీటితో నక్లేదయంచో ఆపి అంటే నీటితో ఆపి నీటితో తడపలేరు అని చెప్పి మనం గాలితో ఆరబెట్టలేము, ఏది చేయలేము. ఆత్మని ఎవ్వరూ ఏమీ చేయలేరు అని చెప్పాం. కాబట్టి ఆత్మ అనేది సచ్చితానందం, ఎప్పటికీ ఉండేది, మార్పు లేనిది, అజో నిత్య శాశ్వతోయం పురాణం అని కూడా ఆత్మ లక్షణాలు చెప్పాం. అజ పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నాహన్యతే హన్యమానే శరీరే. సో మనం శరీరం పోయినా కూడా ఇది నాహన్యతే, ఇది పోదు, ఇది వధించబడదు అని చెప్పి మనం ఈ చాప్టర్లోనే ముందు శ్లోకాల్లో మీరు చూశారు. సో ఆత్మ యొక్క లక్షణాలను డిస్క్రైబ్ చేసే శ్లోకాస్ అన్నమాట ఇవి. సో ఇక్కడ కూడా అదే చెప్తున్నారు, దేహంలో నివసించే దేహి అనబడే ఆత్మ ఎప్పుడు చంపబడడు. కాబట్టి నువ్వు తస్మాత్ సర్వాణి భూత, నువ్వు ఏ జీవి గురించి కూడా నత్వం శోచితుమర్హసి, దుఃఖించాల్సిన అవసరం లేదు. ఎవ్వరు కూడా, ఎవరి ఆత్మ కూడా పోయేది లేదు. ఈ శరీరం పోతుంది కానీ ఆత్మ ఎక్కడికి పోదు అని చెప్పి చెప్తున్నారు. కాబట్టి నువ్వేదో చంపుతున్నాను అనుకుంటున్నావు, నీ ఖడ్గం ఏది కూడా ఆత్మ అనే దాన్ని ఎవ్వరూ ముక్కలు చేయలేరు, నువ్వు వేసే బాణాలు అవ్వనివ్వు ఏదైనా అని చెప్తున్నారు. సో అమరమైన ఆత్మ గురించి అనేక రకాలుగా వివరిస్తూ అది నిత్యమైనది, శాశ్వతము అని మనం ఇంతకుముందు కూడా చూసాం. స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి, స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి, ధర్మ్యాద్ధియుద్ధాత్ శ్రేయో అన్యత్ క్షత్రియస్య న విద్యతే. ధర్మ్యాద్ధియుద్ధాత్ శ్రేయోన్యత్ క్షత్రియస్య న విద్యతే. సో స్వధర్మం అంటే ఏమంటున్నారు? క్షత్రియునిగా నీ స్వధర్మాన్ని అనుసరించి ధర్మం కోసం యుద్ధం చేయటం కంటే శ్రేయోదాయకమైనది ఇంకొకటి లేదు అని నువ్వు తెలుసుకోవాల్సిన అవసరం ఉంది. కాబట్టి నువ్వు సందేహించాల్సిన అవసరమే లేదు. సో ధర్మ్యాధి యుద్ధ శ్రేయో అన్యత్, ధర్మం కోసం యుద్ధం చేయటం కంటే శ్రేయస్కరమైనది అన్యత్, వేరే ఏది కూడా క్షత్రియస్య నా విద్యతే, క్షత్రియుడికి ఇంకొకటి లేదు. సో ఈ ధర్మం కోసం యుద్ధం చేయటం అంత శ్రేయస్కరమైనది ఇక వేరే ఏది కూడా క్షత్రియుడికి లేదు అని చెప్పి చెప్తున్నారనమాట. సో స్వధర్మమపి చావేక్ష, నువ్వు నీ స్వధర్మమును నువ్వు తప్పనిసరిగా నువ్వు నీ స్వధర్మాన్ని నువ్వు చెయ్యాలి, నీ స్వధర్మాన్ని నువ్వు అనుసరించాలి అని చెప్పి చెప్తున్నారు. అంతేగాని నీ స్వధర్మాన్ని నువ్వు సంశయించటం తగదు అని చెప్తున్నారు. వికంపితం అంటే సంశయించటం, అర్హసి తగదు. నువ్వు నీ యొక్క స్వధర్మాన్నే నువ్వు డౌట్ చేస్తున్నావు. నీ స్వధర్మం ఏమిటి? క్షత్రియుడిగా వెళ్ళి యుద్ధం చేయటం.
అవునా? యుద్ధం ఎందుకు చేస్తున్నావు? సరదాగా చేస్తారా? క్షత్రియులు యుద్ధం ఎప్పుడు చేయాలి? రాజ్యాన్ని సంరక్షించుకోవటానికి చేయాలి, లేదంటే తన ప్రజల్ని సంరక్షించుకోవడానికి. శత్రువుల వల్ల ఏదైనా అపాయం వచ్చినప్పుడు ప్రజలకు కానీ రాజ్యానికి కానీ ఆ క్షత్రియ ధర్మం ఏమిటి అంటే వాళ్ళను సంరక్షించుకోవాలి. అలాంటి స్వధర్మాన్ని నువ్వు సంశయించి నీ స్వధర్మాన్ని నువ్వు డౌట్ చేస్తున్నావు. ఇదేమిటి, నేను వీళ్ళని చంపొచ్చా అని. మరి నీ రాజ్య సంరక్షణకు నువ్వు చెయ్యాలి, అది నీ స్వధర్మం అది. కాబట్టి నువ్వు నీ డ్యూటీని ఎప్పుడు డౌట్ చేయొద్దు అనే పాయింట్ ఇక్కడ మనం కూడా గ్రహించవలసిన పాయింట్ అనమాట. వీటన్నిటిలో ప్రాక్టికల్గా మనకి ఎన్నో ఉపయోగకరమైన పనులు ఉన్నాయి. కాబట్టి మీరు తప్పనిసరిగా ఈ పాయింట్స్, మనకి భగవద్గీత అంటే ఏదో స్పిరిచువల్ ఇలా కాదు, మన జీవన స్పిరిచువల్ కరెక్టే. స్పిరిచువల్ అంటే ఏమిటి? మన నిత్య జీవితంలో భాగం అయి ఉండాలి స్పిరిచువాలిటీ. అదే మరి జీవన విధానానికి పునాది. మనం కరెక్ట్ అయిన ధర్మవంతమైన మార్గంలో ఉంటేనే యాజ్ ఎ హ్యూమన్ బీయింగ్ అది మన బాధ్యత. కాబట్టి ఆ స్పిరిచువాలిటీ అనేది పార్ట్ ఆఫ్ అవర్ రెస్పాన్సిబిలిటీ. అది అర్థం చేసుకోవాలి అంటే ఎలాగంటే భగవద్గీతలో మనకు ఆ జీవన విధానం ప్రాక్టికల్గా దీన్ని ఎలా మనం అన్వయించుకోవాలో మనం ఒక నిమిషం ప్రతి పాయింట్ని ఆలోచిస్తే మనకు తడుతుంది. సో ఇక్కడ మనం గ్రహించవలసింది ఏమిటంటే నీ డ్యూటీని నువ్వు ఎప్పుడు డౌట్ చేయొద్దు. ఫర్ ఎగ్జాంపుల్, మనం ఒక తల్లిదండ్రుల పట్ల అవ్వనివ్వండి, మన పిల్లల పట్ల అవ్వనివ్వండి, ఒక సోదరులుగా కానీ సోదరిగా కానీ, మనం ఒక టీచర్గా కానీ, ఒక ఉద్యోగిగా కానీ, ఒక ఉపాధ్యాయుడిగా కానీ మనం చేసే డ్యూటీ, మనం ఏమాత్రం మన డ్యూటీ మీద మనకంత కాన్ఫిడెన్స్, అంత రెస్పెక్ట్ ఉండాలి అని చెప్పి ఈ మాటకు అర్థం. సో ధర్మాన్ని సంరక్షించటానికి నీ డ్యూటీ, నువ్వు ధర్మాన్ని, ఇక్కడ ధర్మం అధర్మంగా నీ రాజ్యం తీసుకోబడింది, నీ రాజ్యాన్ని నువ్వు తెచ్చుకోవాలి. కాబట్టి ఈ ధర్మం కోసం యుద్ధం చేయటం కంటే శ్రేయస్కరమైనది క్షత్రియుడికి ఇంకొకటి లేదు. అక్కడ కూడా ఆ మాట గ్రహించండి. క్షత్రియుడికి మనం నాదెవరో తీసుకున్నారు అని ఎవరు పడితే వాళ్ళు చేయటం కాదు. అక్కడ క్షత్రియ ధర్మము, నీ డ్యూటీ. నువ్వు ఆ జాబ్లో ఉన్నావు కాబట్టి, ఆ జాబ్లో లేనివాడు చంపటం వేరు, ఆ జాబ్లో ఉన్నవాడు ఈ ధర్మం కోసం చంపటం వేరు. కాబట్టి నీ ధర్మం నువ్వు నిర్వర్తించాలి. కాబట్టి అది నీకు శ్రేయస్కరము, నువ్వు చేయవలసిన పని అని చెప్పి నీ డ్యూటీని ఎప్పుడు కూడా డౌట్ చేయొద్దు. నువ్వు ఇప్పుడు నీ డ్యూటీనే డౌట్ చేస్తున్నావు, నేను ఎలా నువ్వు కాదు, నీ డ్యూటీ అది అని చెప్పి స్వధర్మం గురించి ఇక్కడ చాలా చక్కగా చెప్పారు. ఇది మళ్ళీ ముందు కూడా చూస్తాము, బట్ ఇది గీతా సారాంశం కాబట్టి అన్ని టాపిక్స్ బ్రీఫ్గా ఇక్కడ చెప్పబడ్డాయి అన్నమాట. సో స్వధర్మంలో 2 రకాలు కూడా ఉన్నాయి అని కూడా అంటున్నారు. ఏది, ముక్తి పొందటానికి మనుషులు చేసేటటువంటి విద్యుక్త ధర్మాలు కొన్ని ఉంటాయి. ఆ తర్వాత ముక్తి పొందిన తర్వాత స్వధర్మం ఆధ్యాత్మికం అవుతుంది అని చెప్పి, అలాంటి అంటే ఆ సచ్చితానంద స్థితి, ఆ మోక్షం స్థితి వచ్చినప్పుడు ఇక మనం ఆ కంప్లీట్ ఆధ్యాత్మికంలో ఉన్నాం. అలాంటి ఆధ్యాత్మిక స్థితిలో ఉన్నప్పుడు ఇక దేహభావం అనేది ఉండదు. ఇంకా వాళ్లకు ఆ సమయంలో ఏ ధర్మాలైనా కూడా అనవసరం. అది అకర్మ స్టేట్ అనమాట. ఆ అకర్మ స్టేట్కి వెళ్ళేంత వరకు మన డ్యూటీలు మనం చేసుకుంటూ పోవాలి, అదే కరెక్ట్. కానీ ఎప్పుడైతే మనం ఈ డ్యూటీలు, ఈ మార్గంలో ఉండి మనం ఆ సచ్చితానంద స్థితికి వెళ్ళగలుగుతామో ఆ టైంలో ఏ పని చేయాల్సిన అవసరం లేదు. ఇక వాళ్ళు కంప్లీట్ ఆధ్యాత్మికంలో ఉంటారు. అలా ఉన్న మహానుభావులు కొందరున్నారు. సో ఆ స్థితిలో ఇక ఏ పని కూడా చేయక్కర్లేదు. అంటే అది ఫైనల్ స్టేజ్కి, వాళ్ళు రావాల్సిన స్టేజ్కి వచ్చారు అని చెప్పి చెప్తున్నారు. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. సో పార్థ, స్వర్గద్వారాలను తెరిచేటటువంటి యుద్ధావకాశాన్ని కోరకుండానే అప్రయత్నంగా పొందినటువంటి క్షత్రియులు సౌఖ్యవంతులు అని చెప్తున్నారు. సో ఈ యుద్ధావకాశాలు కోరకుండా, అంటే అందరూ మరి చాలామందికి స్వర్గానికి వెళ్ళాలనే కోరిక ఉంటుంది, కానీ అందరికీ ఆ అవకాశం రాదు. ఇది నువ్వు బాధ్యతగా, నువ్వు ఈ క్షత్రియులు ఆ రకంగా, క్షత్రియులు చాలా
సౌఖ్యవంతులు. ఎందుకు వాళ్ళు ఇలా యుద్ధం చేసి తమ రాజ్యాన్ని కానీ ప్రజల్ని కానీ సంరక్షించుకునే అవసరం వచ్చినప్పుడు వాళ్ళకి యుద్ధం చేసే అవకాశం ఉంటుంది. ఆ యుద్ధంలో వాళ్ళు జయించితే రాజ్యం వస్తుంది, మరణించితే వాళ్ళు స్వర్గానికి వెళ్తారు. కాబట్టి స్వర్గద్వారాలను ఓపెన్ చేసేటటువంటి అవకాశం ఉండే మీ క్షత్రియులు సౌఖ్యవంతులు అని చెప్పి ఇంకొక మాట కూడా చెప్తున్నారనమాట. అంటే ఉన్న విషయాన్ని చెప్తున్నారు. వాళ్ళకి ఆపర్చునిటీ ఉంది. అంటే మరణిస్తే అయ్యో మరణిస్తాము, వాళ్ళు మరణిస్తారు, లేదా నేను మరణిస్తాను, ఇవన్నీ అనుకున్నాం అనుకోండి, అది కాదు. ఎవరైనా సరే అక్కడ మరి మరణించిన వాళ్ళు స్వర్గానికి వెళ్తారు అని చెప్పి చెప్తున్నారు. స్వర్గ ద్వారాలు వాళ్లకు తెరుచుకుంటాయి. అధ చేత్వమిమం ధర్మ్యం సంగ్రామం నా కరిష్యసి తతః స్వధర్మం కీర్తిం చ హిత్వా పాపమవాప్స్యసి. సో అందుకని ఒకవేళ నువ్వు ఈ ధర్మానుగుణమైన సంగ్రామాన్ని నువ్వు చేయలేదనుకో, ఒకవేళ అందుకని నువ్వు ఈ ధర్మవంతమైన యుద్ధాన్ని నా కరిష్యసి చేయలేదనుకో, తతః స్వధర్మం కీర్తించ, అప్పుడు నువ్వు స్వధర్మాన్ని కీర్తిని కూడా హిత్వా పాపం కోల్పోతావు. రెండు పోతాయి. నీ స్వధర్మాన్ని వదిలేసిన వాడు అవుతావు, కీర్తిని కూడా పోగొట్టుకుంటావు. మరి అందరూ ఏమనుకుంటారు, అర్జునుడు యుద్ధం మానేశాడంటే ఏదో భయపడి మానేశాడు అనుకుంటారు. కానీ ఎవరు యుద్ధం చేయవలసిన రాజు వెనుతిరిగి వెళ్ళాడు అంటే ఏ కారణం అనుకున్నా అనవసరం, అది అవతల వాళ్ళకి గౌరవకరంగా ఉండదు అని చెప్పి, అది గౌరవకరమైన పని కాదు. ఎందుకంటే అసలు నీ డ్యూటీనే నువ్వు మానేసి వెళ్ళిపోయావు, నువ్వు చేయవలసిన పనే నువ్వు వదిలేసి వెళ్ళిపోయావు. అప్పుడు ఎవరికి అది మర్యాదస్తుల లక్షణం కాదు. డ్యూటీ మానేయటం మర్యాద కాదు అనేది మనం ఇక్కడ పాయింట్ గుర్తుంచుకోవాలి ప్రాక్టికల్ పర్పసెస్కి. సో తతస్వధర్మం కీర్తించ. సో మీ స్వధర్మాన్ని అప్పుడు ఎప్పుడు పోతుంది ఈ స్వధర్మము కీర్తి రెండు కూడా హిత్వ ఎప్పుడు పోతాయంటున్నారు, ఒకవేళ నువ్వు ఈ ధర్మవంతమైన సంగ్రామాన్ని నా కరిష్యసి, ఈ ధర్మవంతమైన యుద్ధాన్ని నువ్వు చేయలేదనుకో, అప్పుడు నీకు స్వధర్మము పోతుంది, కీర్తి పోతుంది, పాపం అవాప్స్యసి, అంతేకాదు పాపాన్ని పొందుతావు. అవి పోవటమే కాదు, ఈ పాపం రావటం కూడా జరుగుతుంది. కాబట్టి నువ్వు ఈ ధర్మవంతమైన యుద్ధాన్ని చేయలేకపోతే నువ్వు స్వధర్మాన్ని కీర్తిని పోగొట్టుకోకపోవటం సరికదా, పాపం కూడా వస్తుంది ఎదురు అని చెప్పి చెప్తున్నాడు. సో అంత పెద్ద వీరుడు అయిన అర్జునుడు అందరికీ తెలుసు. మరి అలాంటి వాడు త్యజించినప్పుడు తన ధర్మాన్ని వదిలేశాడనే కాకుండా అనేటటువంటి అప్రతిష్ట కూడా వస్తుంది అని చెప్తున్నారు. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య మరణాదతిరిచ్యతే. సో అపకీర్తి కూడా అపకీర్తే కాకుండా అది ప్లస్ పైగా భూతాని ప్రజలందరూ కూడా కథయిష్యంతి అంటే చెప్పుకుంటూ ఉంటారు. ఏమని? అవ్యయం, ఎల్లప్పుడు ఆల్ ద టైం నీ గురించి ప్రజలంతా కూడా చెప్పుకుంటూ ఉంటారు, అందరూ చెప్పుకుంటూ ఉంటారు. సంభావితస్య చ అంటే గౌరవం ఉన్నవాడికి అంటే పరువు గల వాళ్లకు అకీర్తి అంటే కీర్తికి ఆపోజిట్ అపకీర్తి. అపకీర్తిర్ మరణాత్ అంటే మరణం కంటే అతిరిచ్యతే దారుణమైనది అని చెప్పి చెప్తున్నాడనమాట. సో అకీర్తిం చాపి భూతాన్ని, సో అపకీర్తి కూడా పైగా, ఎందుకంటే నీకు ఇది అపకీర్తి కూడా వస్తుంది. ఎందుకు అంటే భూతాన్ని సర్వులు ప్రజలందరూ కూడా కథలుగా చెప్పుకుంటారు, చాలా రోజులు చెప్పుకుంటూ ఉంటారు ఎప్పుడు నీ గురించి. ఏమని? నువ్వు ఇలా యుద్ధం వదిలేసి వెళ్ళిపోయావని. సంభావితస్య చ అపకీర్తి. సో గౌరవం ఉండే వాళ్లకు, గౌరవవంతులకు ఈ అపకీర్తి అనేది మరణం కంటే కూడా దారుణమైనది అని చెప్తున్నారు. భయాద్రణాదు పరతం వంశ్యంతే త్వాం మహారథాః యేషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. సో భయం చేత
రణాదుపరతం అంటే యుద్ధరంగం నుంచి ఉపరతం అంటే వెళ్ళిపోయావనుకో, వెళ్ళిపోయిన వాళ్ళలాగా మాంస్యంతే త్వాం నిన్ను అనుకుంటారు, నిన్ను మహారథ గొప్ప సేనాపతులందరూ నిన్నేమనుకుంటారు, భయపడిపోయి ఈ రణం నుంచి ఉపరతం వెళ్ళిపోయాడు అని చెప్పి అందరూ నీ గురించి సేనాపతులందరూ అనుకుంటారు. ఏషాం చత్వం బహుమతో అంటే ఎవరికి కూడా నీవు గౌరవనీయుడవు అయ్యి యాస్యపి అంటే ఎవరి గౌరవం కూడా నువ్వు పొందవు, పైగా లాఘవం అంటే చులకనైపోతావు, నువ్వు అందరికీ గౌరవం అనేది పోగొట్టుకుని చులకనైపోతావు అని చెప్తున్నారు. అంటే నీ పేరు ప్రతిష్టల మీద ఉన్న గౌరవం ఉన్నటువంటి సేనాధిపతులందరూ కూడా చివరికి ఏమనుకుంటారు, నువ్వు వెళ్ళిపోతే భయం చేతే నువ్వు ఈ యుద్ధరంగాన్ని వదిలేసి వెళ్ళిపోయావు అని చెప్పి నిన్ను చులకనగా చూస్తారు, నిన్ను చులకన చేస్తారు అని చెప్పి భగవంతుడు చెప్తున్నారు. అవాచ్యవాదాంశ్చ బహూన్ వదిష్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తతో దుఃఖతరం ను కిం. అవాచ్యవాదాంశ్చ అంటే దయాహీనమైనటువంటి కల్పిత మాటలు అన్నమాట. దయలేని అంటే ఇష్టం వచ్చినట్లు ఇంకా నీ కల్పితంగా దయలేని మాటలు బహూన్ వదిష్యంతి ఎన్నో మాటలు పలుకుతారు. తవాహిత నీ గురించి నీ అహితులు అంటే నీ శత్రువులు. నిందంతస్తవ అంటే నిందిస్తారు, తవ నిన్ను నిందంతస్తవ అంటే తవ అంటే నిందిస్తారు, తవ నీ యొక్క సామర్థ్యం తతో దుఃఖతరం అంటే అంతకంటే దుఃఖాన్ని కలిగించేది ఏమి ఉంటుంది అని చెప్పి చెప్తున్నారు. నీ సామర్థ్యాన్ని నిందిస్తారు, నీకు అంతకంటే దుఃఖతరం కిం ఏముంటుంది ఇంకా నీకు అని చెప్పి చెప్తున్నారు. సో నీ శత్రువులందరూ నిన్ను అనేక నిర్దయ వాక్యాలతో వర్ణిస్తూ నీ సామర్థ్యాన్ని నిందిస్తారు. ఇంతకంటే నీకు దుఃఖకరమైనది ఇంకేదైనా ఉందా? ఈ నిందలన్నీ ఈ రకమైన నిందలు అని పడుతూ హతో వా ప్రాప్స్యసి స్వర్గం, ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోక. జిత్వా వా భోక్ష్యసే మహీం తస్మాద్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయ. హతో వా ప్రాప్స్యసి స్వర్గం, ఒకవేళ మరణించావా ప్రాప్తం అవుతుంది ఏమిటి? స్వర్గం. జిత్వావా జయించావే అనుకో, భోక్ష్యసే మహీం ఈ భూప్రపంచాన్నే భోక్ష్యసే అనుభవించు అంటే ఈ పెద్ద రాజ్యాన్ని అనుభవించు. తస్మాత్ కాబట్టి ఉత్తిష్ఠ లే కౌంతేయ కుంతిపుత్ర యుద్ధాయ యుద్ధమందు కృత నిశ్చయుడవై లేచి నుంచో అని చెప్పి అంటే లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు. సో యుద్ధరంగంలో ఒకవేళ మరణించావనుకో నీకు స్వర్గప్రాప్తి వస్తుంది. అలా కాకుండా జయించావనుకో రాజ్యాన్ని అనుభవించు. కాబట్టి ఈ జయించినా మరణించినా ఏదైనా నువ్వు అనుభవించవచ్చు. జయించితే రాజ్యాన్ని అనుభవించు, మరణించితే స్వర్గాన్ని అనుభవించు. లేచి యుద్ధానికి కృతనిశ్చయుడు అవ్వు. కాబట్టి నీకు ఏదైనా నువ్వు అనుభవించటానికి ఏదైనా బాగానే ఉంటుంది. కాబట్టి నువ్వు లేచి యుద్ధం చేయి. అందుకే అంటున్నారు మీ క్షత్రియులకు ఈ స్వర్గద్వారాలు తెరుచుకునే అవకాశం కూడా ఉన్నది. జయించితే రాజ్యం వస్తుంది, జయించలేకపోతే స్వర్గం వస్తుంది అని చెప్పి ఇందాకే చెప్పారు. ఇప్పుడు మళ్ళీ ఆ మాట చెప్తున్నారనమాట. మరణించావో స్వర్గప్రాప్తి వస్తుంది, జీవించావంటే రాజ్యప్రాప్తి వస్తుంది. కాబట్టి లేచి యుద్ధంలో కృతనిశ్చయుడవై లేచి యుద్ధం చెయ్యి. సుఖ దుఃఖే సమే కృత్వా లాభాలాభౌ జయాజయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. ఎంత చక్కగా ఎన్ని రకాలుగా చెప్తున్నారో చూడండి భగవంతుడు అర్జునుడికి. అటు స్పిరిచువల్గా ఆధ్యాత్మికంగా, ఇటు మరి నీ బాధ్యత స్వధర్మం ఎలా డ్యూటీ అంటే ఎంత ముఖ్యమో అనేది చెప్తున్నారు. మర్యాదగా ఉండాలి, నీ స్వధర్మాన్ని నువ్వు నిర్వర్తించకపోతే నీకు అది అగౌరవకరం అని కూడా చెప్తున్నారు. ఇక్కడ సుఖ దుఃఖే సమేకృత్వ, సుఖ దుఃఖాలు రెండింటినీ సమానంగా భావించి లాభాలాభౌ జయాజయు, లాభాన్ని కానీ అలాభ నష్టాన్ని కానీ, జయాన్ని కానీ అపజయాన్ని కానీ, సుఖాన్ని కానీ దుఃఖాన్ని కానీ సమంగా భావించి తతో యుద్ధాయ అంటే ఏదైనా
ఒకటే అనేటటువంటి మెంటాలిటీతో నువ్వు ఆ సమత్వం సంపాదించి ఆ ఈక్వానిమిటీతో ఆ సమత్వ మెంటాలిటీతో ఆ సమత్వంతో, ఏ సమత్వం? ఆపోజిట్స్, ద్వంద్వాలన్నీ ఏదైనా ఒకటే. ద్వంద్వాలంటే చెప్పుకున్నాం ఆపోజిట్స్, సుఖమైన దుఃఖమైన, లాభం వచ్చినా నష్టం వచ్చినా, జయం వచ్చినా అపజయం వచ్చినా ఈ యుద్ధంలో నువ్వు సమానంగా లెక్క చేయబాక. అంటే ఏమిటంటే ఏదైనా ఒకటే అనేటటువంటి మెంటాలిటీతో, నీ డ్యూటీ చేయటమే ముఖ్యం అనేటటువంటి మెంటాలిటీతో, దానివల్ల ఏదైనా రాని, నా డ్యూటీ నేను సక్రమంగా చేయాలి, తర్వాత ఏది జరిగినా అది భగవంతుడి ప్రసాదం అనే అర్థంతో నువ్వు ఏది జరిగినా నువ్వు లెక్కించక సమత్వంతో నువ్వు తతో యుద్ధాయ, ఆ రకంగా నువ్వు తర్వాత యుద్ధాన్ని చెయ్యి. యుజస్య, ఆ యుద్ధంలో నువ్వు ఆ రకంగా నిమగ్నుడవవు. నైవం పాపం అవాప్స్యసి, ఈ విధంగా చేసావంటే గనక ఏవం పాపం, సో చేస్తే నువ్వు పాపం నా ఏవం అంటే ఈ విధంగా చేసినట్లయితే నీకు పాపం అనేది పొందవు అని చెప్తున్నారు. సో మనం కూడా మరి కర్మయోగంలో తర్వాత చూస్తాం, అది వివరంగా మళ్ళీ ఇక్కడి నుంచి కర్మయోగం చెప్తున్నారనమాట. సెకండ్ చాప్టర్లో ఫస్ట్ టైం బ్రీఫ్గా చెప్తున్నారు కదా, మళ్ళీ మన థర్డ్ ఫోర్త్లో ఇంకా డీటెయిల్డ్గా చెప్తారు. ఇక్కడ బ్రీఫ్గా చెప్పడం అంటే కర్మయోగంలోకి వచ్చాం, ఇక్కడ స్టార్ట్ చేశారు. ఇప్పుడు స్వధర్మం గురించి చెప్పారు ఇప్పటి వరకు, ఇక్కడ ఇక కర్మయోగం స్టార్ట్ చేస్తున్నారు. ఏమని? సుఖమైన దుఃఖమైన, లాభమైన నష్టమైన, జయమైన అపజయమైనా సరే నువ్వు లెక్కించకుండా నువ్వు యుద్ధం చెయ్యాలి, నా డ్యూటీ అనుకుని యుద్ధం చెయ్యి. అలా యుద్ధం చేసావంటే నీకే పాపము రాదు, నీవే పాపాన్ని పొందవు. సుఖ దుఃఖాలు కానీ, లాభ అలాభం అంటే లాభ నష్టాలు కానీ, జయం కానీ అపజయం కానీ లెక్క చేయకుండా యుద్ధం కోసమే యుద్ధం చేయి. యుద్ధం కోసమే అంటే అర్థం ఏమిటి? నా డ్యూటీ ఇది, యుద్ధం నేను చెయ్యాలి, అది నాకు చేతనైనంత కరెక్ట్గా చేయాలి, సక్రమంగా అన్నీ నువ్వు యుద్ధం చెయ్యి అంతే. దానివల్ల లాభం వస్తుందా, నష్టం వస్తుందా, జయం వస్తుందా, అపజయం వస్తుందా, సుఖం వస్తుందా, దుఃఖం వస్తుందా, ఇవన్నీ పక్కన పెట్టు, నీ డ్యూటీ నువ్వు చెయ్యి. అలా చేసావంటే నీకే పాపము అంటదు. సో ఈ పాయింట్, అలా యుద్ధం చేస్తే ఏది వచ్చినా ఒకటే, నా డ్యూటీ చేయటమే నేను చేయవలసిన పని అనే భావంతో చేస్తే నీకే పాపం అంటదు. పాపం వస్తుందని భయపడుతున్నాడు కదా, అలా వచ్చిన సుఖం వల్ల, ఇలాంటి పాపంతో వచ్చిన సుఖం వల్ల ఏం సుఖం ఉంటుందంటున్నా. ఈ ఆలోచనలన్నీ పక్కన పెట్టు, నీ జాబు డ్యూటీ చేయటం, నీ డ్యూటీ నువ్వు చెయ్యి. ఏదొచ్చినా సరే, నష్టమైనా లాభమైనా జయమైనా అపజయమైనా నా డ్యూటీ నేను చెయ్యాలి అనే భావంతో నువ్వు చేస్తే నీకు ఏ పాపము అంటదు అంటున్నారు. ఇదే పాయింట్ మనం కూడా అన్వయించుకోవాలి. మనకి యుద్ధాలు లేవు కానీ మన బాధ్యతలు ఉన్నాయి, అవే మన పోరాటాలు. నిత్య జీవితంలో మన పోరాటాన్ని మనం అదే విధంగా మన డ్యూటీ ఏం జరుగుతుంది, దానివల్ల లాభమా నష్టమా, జయమా అపజయమా, లేదంటే మనను సుఖమా దుఃఖమా అనేది పక్కన పెట్టు, నీ డ్యూటీ చెయ్యాలి. అందుకని నా డ్యూటీ నేను సక్రమంగా చేస్తున్నాను అంతవరకు. తర్వాత ఏం జరిగినా ఇక నాకు అనవసరం అంటే తర్వాత ఏమిటంటే ప్రసాదం, భగవంతుడి ప్రసాదంగా భావించనేది ముందు చూస్తాము. బట్ ఇది స్టార్టింగ్ పాయింట్తో ఇలా స్టార్ట్ చేశారు ఆ కర్మయోగం గురించి. సో మనం ఎవరైనా సరే ఆ భావంతో చేస్తే ఆ సుఖ దుఃఖాలు కానీ ఏది వచ్చినా లెక్క చేయకుండా, అంటే అర్థం ఏమిటి అంటే జస్ట్ డ్యూటీ చేయటం నా బాధ్యత అనుకుంటూ చేసినప్పుడు దానివల్ల మనకు ఏ పాపం కానీ ఏది అంటుకోదు అటువంటి కర్మ వల్ల. అది అలా చేసినప్పుడు భౌతిక కర్మల వల్ల బంధాలు అంటుకోవు అని మనం చూసాం. ఆ బంధాలు అంటుకోనప్పుడు మనకి నెక్స్ట్ జన్మకు ప్రిపరేషన్ ఉండదు. బంధాలు లేనప్పుడు, క్లీన్గా ఉన్నప్పుడు ఇక భగవంతుడి దగ్గరికే వెళ్ళటం సాధ్యపడుతుంది. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఏష, ఇదంతా కూడా నీకు అభిహిత వర్ణించబడింది సాంఖ్యంలో, అంటే సాంఖ్యయోగంలో, ఆత్మయోగంలో. మరి బుద్ధిర్యోగే త్విమాం శృణు, బుద్ధియోగం అనే దాన్ని ఇప్పుడు చెప్తాను విను. బుద్ధ్యాయుక్తో యయా పార్థ అంటే తెలివితో కూడిన వాడివై, అంటే తెలివిగల వాడివై దేనితో పృథక్కుమార కర్మబంధాన్ని విడవడగలవో. కర్మబంధం ప్రహాస్యసి,
అర్జున, బుద్ధిమంతుడివై నువ్వు ఏ రకంగా ఈ కర్మబంధాల నుంచి విడుదలవ్వగలవో, బయటపడగలవో విను, చెప్తాను అని చెప్తున్నారు. సో ఇంతవరకు నేను నీకు ఈ జ్ఞానాన్ని సాంఖ్యాన్ని అనుసరించి వివరించా, అంటే ఆత్మజ్ఞానం అంతా నీకు వివరించాను. ఈ జ్ఞానంలో నీకు ఆత్మజ్ఞానం అంతా వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో వివరిస్తాను. ఇప్పటి వరకు నీకు ఆత్మ మార్గంలో వివరించాను ఈ జ్ఞానాన్ని. అంటే ఆత్మకు చావు లేదు, నువ్వు చంపడం లేదు, ఆత్మనెవరు చంపలేరు, ఇవన్నీ చెప్పాను నీకు సమాధానంగా. ఇప్పుడు ఈ కర్మ కూడా నీకు వివరిస్తాను. ఫలాపేక్ష లేకుండా ఒక పని చేస్తే ఎలా ఉంటుంది ఆ కర్మ అనేది నీకు చెప్తాను, అది కూడా విను. అంటే రకరకాలుగా, అన్ని రకాలుగా చెప్తున్నారు అతనికి ఆన్సర్స్. అతను చంపుతాను అన్నాడు, నువ్వు కాదు, ఆత్మను ఎవరు చంపలేరు, నువ్వేదో చంపుతాను అనుకుంటున్నావు కాబట్టి ఆత్మని చంపలేవు. అక్కడ సమాధానం దొరికింది. ఇక్కడ ఏం చెప్తున్నారు మరి, పాపం వస్తుంది నేను చంపితే అన్నాడు. ఈ రకంగా నువ్వు పని చేస్తే నీకు ఏది అంటదు, ఏ బంధాలు అంటవు, పాపాలు ఏది కూడా అంటవు అని చెప్తున్నారు. కాబట్టి ఫలాపేక్ష లేకుండా కర్మ ఎలా చేయాలో నేను చెప్తాను, విను పృథక్ కుమార. అలాంటి జ్ఞానాన్ని గనక నువ్వు పాటించి నువ్వు ప్రవర్తించావంటే ఈ కర్మబంధాల నుంచి బయటపడగలవు అని చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యమైనటువంటి పాయింట్ అన్నమాట. అన్నీ ఆయన వివరించారు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతో మహతో భయాత్. నేహాభిక్రమనాశోస్తి అంటే మరి ఈ ప్రయత్నంలో నష్టం కానీ హాని కానీ ఏది కూడా లేదు. మరి ప్రత్యవాయోన విద్యతే అంటే ఈ మార్గంలో నీకు హాని కానీ నష్టం కానీ ఏది ఉండవు. స్వల్పమప్యస్య ధర్మస్య కొంచెమైనా సరే ఈ ధర్మ మార్గంలో ఉన్నామంటే త్రాయతే రక్షిస్తారు. దేని నుంచి? మహతో భయాత్ గొప్ప భయాన్నించి మనము రక్షింపబడతాము. కాబట్టి ఈ ప్రయత్నం, ఏ ప్రయత్నం సుఖమైన దుఃఖమైన ఎలాంటిదైనా, లాభమైన నష్టమైన, జయమైన అపజయమైన ఏదైనా ఒకటే, నా డ్యూటీ చేయాలి నేను, అది ముఖ్యం. తర్వాత ఏది జరిగినా అది దాని మీద కాదు నా దృష్టి, నా డ్యూటీని నేను సక్రమంగా చేయటం మీద ఉండాలి. తర్వాత ఏం జరుగుతుందో అంటే మరి అది నా చేతుల్లో లేదు, అది భగవంతుడి ప్రసాదం అనేది ఆ పాయింట్ ఇప్పుడు యాడ్ చేస్తారు. ఇప్పుడు వరకు ఏం చెప్పారు? నీ డ్యూటీని నువ్వు చెయ్యి, ఆ తర్వాత వచ్చే సుఖమైన దుఃఖమైన జయమైన అపజయమైన ఇవేవి నువ్వు ఆలోచించుకో, నీ బాధ్యతను నువ్వు నిర్వర్తించు, అంతవరకు చెప్పారు. సో ఇలాంటి ప్రయత్నంలో నువ్వు అలా చేసావంటే ఒక పని, ఇలాంటి ప్రయత్నం చేసినప్పుడు నువ్వు అలా సాధన చేసి అలా చేయగలిగావనుకో, దానిలో నీకు నష్టం కానీ హాని కానీ ఏమీ లేదు. అలా చేస్తే బాగా చేస్తామా, మనకేయో ఈ థాట్స్ రావచ్చు, మన లాభాన్ని ఎవరైనా తీసుకుంటారు, ఇవన్నీ పక్కన పెట్టు. నువ్వు నా డ్యూటీ నేను చెయ్యాలి, తర్వాత వచ్చేదాని గురించి కాదు నేను ఆలోచించేది, ఈ డ్యూటీ నేను బాగా ఎలా చేయాలి అంతవరకే నా బాధ్యత అని నువ్వు అనుకున్నావంటే దానిలో నీకు ఎప్పుడు నష్టం కానీ హాని కానీ లేదు. ఈ మార్గంలో గనక నువ్వు కొంచెం ప్రోగ్రెస్ అయినా సరే, ఈ రకంగా నువ్వు ఈ సాధన చెయ్యి, ఈ సాధనలో నువ్వు కంప్లీట్గా సక్సెస్ఫుల్ అవ్వకపోయినా స్వల్పమప్యస్య ధర్మస్య, ఈ మార్గంలో నువ్వు కొంచెం అయినా ఈ ధర్మ మార్గంలో సాధన చేశావంటే త్రాయతే మహతో భయాత్, ఎంతో భయాన్ని నుంచి నువ్వు రక్షింపబడతావు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారనమాట. హరే కృష్ణ. జయలక్ష్మి మాతాజీ, ఈ క్లాసు సైకిల్ లాగా స్టార్ట్ అవుతూ ఉంటుంది. సో నెక్స్ట్ మంత్ ఇంకో బ్యాచ్ వస్తుంది, అప్పుడు మళ్ళీ ఫస్ట్ చాప్టర్ స్టార్ట్ చేయము. సో ఏం చేస్తామంటే ఫస్ట్ 6 చాప్టర్స్ అయిపోయిన తర్వాత మీకు ఒక క్విజ్ ఉంటుంది, అది మళ్ళీ తర్వాత మీరు వెయిట్ చేయాలన్నమాట ఈ కంప్లీట్. ఎందుకంటే బేసిక్గా మీరు ఫస్ట్ చాప్టర్ ఎలాగో 18 డే క్లాస్లో అన్నిటినీ మీరు క్షుణ్ణంగా కొంత బ్రీఫ్గా మీకు అన్ని చాప్టర్స్ మీరు ఆల్రెడీ చూశారు. అంటే ఏమీ తెలియని వాళ్ళు కాదు, ఇది నెక్స్ట్ లెవెల్, మీకు ఆల్రెడీ కొంత తెలుసు ఫస్ట్ చాప్టర్లో ఏం జరిగిందన్నది.
అందుకని మీకు ఫాలో అవటం ఈజీ. ఇది సైకిల్గా జరుగుతూ ఉంటుందన్నమాట. నెక్స్ట్ మంత్ వస్తారు వాళ్ళు వచ్చేసరికి మరి 3rd చాప్టర్లోనో ఏమో ఉంటాం మనం. సో వాళ్ళు అక్కడి నుంచే వినాలి. విన్న తర్వాత మళ్ళీ 6 చాప్టర్స్ అయిపోయిన తర్వాత మీరు క్విజ్ తీసుకోగలిగితే తీసుకుంటారు, లేదంటే వెయిట్ చేసి మళ్ళీ నెక్స్ట్ 6 చాప్టర్స్ క్విజ్ తీసుకోండి. ఆ తర్వాత లాస్ట్ 6 క్విజ్ తీసుకుంటారు. ఆ తర్వాత మళ్ళీ వెయిట్ చేసి ఈ ఫస్ట్ 6 విన్నాక తీసుకోవచ్చు. సో ఆ రకంగా జరుగుతుందన్నమాట ఈ క్లాసు. హరే కృష్ణ. ఇది సైకిల్గా ఉంటుంది. ప్రతి నెలకి ఒక బ్యాచ్ వస్తూ ఉంటారు కాబట్టి మనం అలా స్టార్ట్ చేయలేం కాబట్టి ఒకే లెవెల్ 2 ఉంటుంది కాబట్టి ఈ రకంగా ఫాలో అవ్వాలన్నమాట దీన్ని. హరే కృష్ణ. సో ఇలా ఈ మార్గంలో వెళ్తే మీకు నష్టం లేదు. నువ్వు కొంచెమన్నా సాధన చేయి ఈ మార్గాన్ని, అప్పుడు నువ్వు ఎంతో భయాన్ని నుంచి నీకు రక్షణ వస్తుంది అని చెప్తున్నారు. వ్యవసాయాత్మిక బుద్ధిర్యేకేహ కురు నందన బహుశాఖాహి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. సో వ్యవసాయాత్మిక బుద్ధి అంటే ఎవరైతే ఈ భక్తిలో స్థిరపడిన బుద్ధితో ఉండేవాడు ఏకేహ కురునందన. సో ఈ ప్రపంచంలో ఒక్కటే వాళ్ళ బుద్ధి ఒకే ఒక లక్ష్యం మీద ఉంటుంది, ఒకే ఒక దాని మీద ఉంటుంది ఈ ప్రపంచంలో. ఎవరైతే ఈ భావనలో స్థిరపడి ఉంటారో, ఈ రకమైనటువంటి భావనలో వాళ్ళ బుద్ధి ఒక్కదాని మీదే ఉంటుంది ఈ ప్రపంచంలో. అంటే ఆ కాన్సన్ట్రేటెడ్గా ఉంటారు. బహుశాఖాకి అనంతాశ్చ, ఎన్నో రకాలుగా బ్రాంచెస్గా ఎన్నో వైపులకి వెళ్ళిపోతే గనక బుద్ధయో అవ్యవసాయినాం అంటే ఈ భక్తి భావం లేని వాళ్ళకి, ఈ ఆధ్యాత్మిక లేని వాళ్ళకి కాన్సన్ట్రేషన్ ఉండదు. ఎన్నో రకాలుగా వాళ్ళ మైండ్ వెళ్ళిపోతూ ఉంటుంది. సో ఈ మార్గంలో ఉన్నవారు స్థిర ప్రయోజనంతో, ఏ మార్గంలో నా డ్యూటీ నేను చెయ్యాలి తర్వాత ఏదొచ్చినా అనేటటువంటి ఆ భక్తి సరెండర్ మెంటాలిటీలో ఉన్నవాళ్ళు స్థిర ప్రయోజనంతో వాళ్ళు ఒకే లక్ష్యంతో ఉంటారు. ఏమిటి, నా బాధ్యతను నేను నిర్వర్తించాలి, అంతవరకు ఇంకా భగవంతుడు చూసుకుంటారు. కానీ ఈ స్థిర ప్రయోజనం లేని వాళ్ళు ఇక వాళ్ళ బుద్ధి అనేక రకాలుగా వెళ్ళిపోతూ ఉంటుంది. దాంట్లో వాళ్ళకి కాన్సన్ట్రేషన్ అనేది ఉండదు అని చెప్తున్నారు. నమ్మకం, విశ్వాసం ఉండాలన్నమాట. సో ఆ విశ్వాసం అనేది లేనప్పుడు మనకి కాన్సన్ట్రేషన్ కానీ ఏది కూడా కుదరదు. కాబట్టి ఆ భక్తిభావం ఉన్నవాళ్ళు అలా ఒక కాన్సన్ట్రేషన్తో ఉంటారు. వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ అని భగవంతుడు కూడా ఒక శ్లోకంలో చెప్తారు భగవద్గీతలోనే. ఎవరైతే మరి భగవంతుడే సర్వము అని అనుకునేటటువంటి మహాత్ములు చాలా అరుదు అని చెప్తారు. సో ఆ విషయాన్ని మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారు భాష్యంలో. కాబట్టి భక్తి భావంతో మనిషి కుటుంబానికి, సంఘానికి, దేశానికి, సమస్త మానవానికి కూడా సేవ చేసిన వాడు అవుతాడు అని చెప్పి, అంటే మన చెట్టుకు గనక నీరు పోస్తే ఆకులు, బ్రాంచెస్ అన్నిటికీ కూడా ఆ నీరు యొక్క మహిమ ఎలా వెళ్తుందో, శక్తి ఎలా వెళ్తుందో, అలా భక్తితో మనం పనిచేసినప్పుడు మరి ఆ మనిషికేంటి, కుటుంబానికి, సంఘానికి, దేశానికి, అందరికీ కూడా సేవ చేయగల వాళ్ళము అవుతాము. ఆ భక్తి భావం పెంపొందించుకుంటే అందరికీ కూడా మంచి చేసేవాళ్ళము అవ్వగలము అని చెప్తున్నారు. అలా గురువు యొక్క నిర్దేశంతో మనం కరెక్ట్ అయినటువంటి ఈ భక్తి భావాన్ని పొందవచ్చు అని కూడా ఆధ్యాత్మిక గురువు, ఒక ప్రామాణికుడైన ఆధ్యాత్మిక గురువును మనం పెట్టుకోవాలి అని చెప్తున్నారు. సో భగవంతుడు కూడా ఈ విషయాన్ని మనకు భగవద్గీతలో చెప్పారు. సో ఆ గురువు అనేవాడు ఎంత ఇంపార్టెంట్ అంటే, ఆ గురువుని సంతృప్తి పరిస్తే భగవంతుడు కూడా సంతృప్తి పొందుతాడు. గురువుని సంతృప్తి పరచకుండా ఆ భక్తిభావం అనేది భక్తి ఆ స్టేజ్ అనేది రాదు. కాబట్టి గురువుని మనం సంతృప్తి పరిచినప్పుడు గురువు గారి అనుగ్రహం కోసం మనం ధ్యానించి, ప్రార్థించి వందనాలు అర్పించాలి అంటూ ఇక్కడ గురువు గారి యొక్క
ఇది కూడా అంటే ప్రామాణికుడైన గురువు, సరి అయినటువంటి గురువును చూసుకుని ఉన్నప్పుడు ఆ గురువు గారి అనుగ్రహంతో మనం ఆ భక్తి భావంలో స్థిరపడవచ్చు అని చెప్తున్నారు. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాతరతా పార్థ నాన్యదస్తితి వాదినః కామాత్మానః స్వర్గపరా జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. సో స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మ, అధికారం ఇలాంటివన్నీ పొందటానికి ఎన్నో రకాల కర్మలను ఉపదేశించి వేదాల్లో ఈ మధురమైనటువంటి మాటలు ఉంటాయి కదా, అలా ఆ వాక్కుల ఎడ అల్పజ్ఞులు అనురక్తులు అవుతూ ఉంటారు. అంటే స్వర్గలోకం కావాలి, ఉత్తమ మంచి జన్మ రావాలి అంటే నేను నెక్స్ట్ జన్మ మనకు మంచిది రావాలి, తర్వాత అధికారం ఉండాలి, ఇలాంటి వాటి కోసం చాలామంది కొన్ని కర్మలు చేస్తూ ఉంటారు. ఈ వేదాలలో చెప్పే ఈ మధురమైన మాటలు ఇవన్నీ చేస్తే పుణ్యం వస్తుంది అది ఇదని కొంతమంది వీటి మీద ఇంట్రెస్ట్ చూపిస్తూ ఉంటారు. మరి భోగానుభవం, సంపన్న జీవితం కోరటంచే అలాంటి వాళ్ళు ఇక దానికి మించింది వేరొకటి లేదు అని చెప్పి అనుకుంటూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో అంటే ఎంతసేపు భౌతిక సంబంధించినటువంటి ఆ కోరికలతో కోరుకుంటూ ఉంటారు, లేదంటే స్వర్గప్రాప్తే కావాలని అని చెప్పి అది పర్మనెంట్ కాదు ఈ సుఖాలు అనేటటువంటిది ఇక్కడ పాయింట్, మెయిన్ పాయింట్ అన్నమాట చెప్పేది. అంటే అల్పజ్ఞులు అంటే మరి అంటే నిజమేదో తెలుసుకోలేనప్పుడు ఇదొక్కటే వేదాల యొక్క ప్రయోజనం అని వీళ్ళు భావిస్తారు. అలాంటి ఏదో ఇప్పుడు ఏదైనా ఈ జ్యోతిష్టామ యజ్ఞాలు ఏదో ఈ వేదాలందు కొన్ని చెప్పారు, స్వర్గలోకాన్ని పొందటానికి కొన్ని యజ్ఞాలు చేయొచ్చు అని చెప్పేసి ఈ జ్యోతిష్టామ యజ్ఞాలు ఇవన్నీ కొన్ని సూచించారు యోగాల్లో. సో స్వర్గలోకానికి వెళ్ళాలనుకునే వాళ్ళు తప్పనిసరిగా ఇక అవే చేయాలి అని చెప్పి అందులో చెప్పారు. కానీ మామూలు వాళ్ళు ఏమనుకుంటారు, ఈ వేదాల యొక్క ప్రయోజనం ఇదేననుకుంటారు. ఏది స్వర్గానికి వెళ్ళటానికే ఈ వేదాల ప్రయోజనం ఏమిటంటే స్వర్గానికి వెళ్ళే మార్గాన్ని సూచిస్తాయని కాదు. అటువంటి అంటే భగవంతుడి భక్తిలో స్థిర ప్రయోజనం ఉండటం, అలాంటి భావాలతో ఉన్నప్పుడు ఇక భక్తిభావం మీద మైండ్ వెళ్ళదు అని చెప్పి చెప్తున్నారనమాట. అంటే ఈరో కలుపు మొక్కలు, విషపూరిత మొక్కలు పువ్వుల పట్ల మనకి చూడటానికి కొన్ని అవి ఎంత అందంగా కనిపిస్తాయి, కొన్ని విషపు పువ్వులు కూడా. అలా తెలియక ఈ అర్థం చేసుకోలేని వాళ్ళు ఇటువంటి యజ్ఞాలు వీటి వల్ల ఆకర్షితులయ్యి వాళ్ళు ఆ స్వర్గలోకంలో భోగాలు అవి అనుభవించవచ్చని ఆ మార్గానికి వెతుక్కుంటూ ఉంటారు అని చెప్పి చెప్తున్నారు. కాబట్టి అలాగే సోమరసాలను తాగటం అవి అంటే దానిలో ఉంటాయి అంటే చాతుర్మాస వ్రతం పాటించినప్పుడు దాంట్లో వచ్చిన తీర్థం అది ఏదో సోమరసం అంటారు. అది తాగితే అమృతత్వము ఆనందాన్ని పొందటానికి వాళ్ళకి అర్హత ఉన్నది అని కూడా వేదాల కర్మకాండ భాగంలో చెప్పబడింది. కాబట్టి ఆ సోమరసంతో బలం పొంది భోగానుభవాలు అనుభవించాలి భూమి మీద ఉన్నప్పుడని కొంతమంది అనుకుంటూ ఉంటారు. సో ఇలాంటి వాళ్ళందరూ కూడా ఏంటంటే ఈ భౌతిక సుఖాల పట్ల వాళ్ళు ఆసక్తి కలిగి ఈ రకమైనటువంటి వాటి కోసం వాళ్ళు చూస్తూ ఉంటారు. కాబట్టి అంటే ఎంతసేపు మెటీరియల్ కోరికలు, భౌతిక ప్రపంచ కోరికల మీదే వాళ్ళ కాన్సన్ట్రేషను ఉంటుంది అని చెప్పి చెప్తున్నారు. భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌ నా విధీయతే. సో ఈ భోగానుభవం, ఈ లౌకిక సంపదలు వీటన్నిటికీ ఆకర్షితులైపోయి వాళ్ళు మోహపరవశులై వాళ్ళ మనస్సులందు భగవంతుడి మీద భక్తియుక్త సేవను గురించిన స్థిర నిశ్చయం కలగదు. సో ఇందులో ఇమ్మర్స్ అయిపోతారు. ఏది స్వర్గానికి ఎలా వెళ్ళాలి, ఈ యజ్ఞాలు ఎలా చేయాలి, ఇంతవరకే ఇదే ఆలోచిస్తున్నారు. కానీ వాళ్ళు భగవంతుడి యొక్క భక్తిని గురించిన స్థిర నిశ్చయం, అసలు అటువైపు కాన్సన్ట్రేషన్ వాళ్ళకి కలగట్లేదు అని చెప్పి చెప్తున్నారు. సమాధి అంటే సమాధౌ నా విధీయతే, నియమితమైన మనస్సు ఆ సమాధి స్థితిలో వాళ్లకు మైండ్ ఉండట్లేదు, ఆ కాన్సన్ట్రేషన్ వాళ్ళకు భగవంతుడి మీద ఉండట్లేదు. సమాధి అంటే ఏమిటి అంటే స్థిర చిత్తము, అంటే
కాన్సన్ట్రేటెడ్గా ఉండగలగటము. అంటే భగవంతుడి మీద మనస్సును కనెక్షన్, ఆ యోగ స్థితి, భగవంతుడితో కాంటాక్ట్ వచ్చేటంత స్థిరమైనటువంటి ధ్యానం చేసినప్పుడు ఆ సమాధి స్థితి వస్తుంది. సో మనం అష్టాంగ యోగంలో కూడా చూస్తాం అది, దాని యొక్క మీనింగ్. సో ఇది అందుకని చెప్తున్నారు, ఆ సమాధి స్థితి మీద ఇక వాళ్లకు భగవంతుడితో ఆ మెంటల్ కనెక్షన్ పెట్టుకోవాలనే ఇంట్రెస్ట్ వాళ్లకు ఉండదు. కాబట్టి ఈ ఇంద్రియ భోగాలు, ఈ తాత్కాలికమైన సుఖాల మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళకి సమాధి అనేది ఎప్పుడు కూడా ఇక సాధ్యపడదు. ఇక వాళ్ళందరూ కూడా ఈ మాయాశక్తిని శక్తి వల్ల శిక్షింపబడ్డ వాళ్ళే అని చెప్తున్నారు. మరి ఈ మాయాశక్తి, ఈ భౌతిక శక్తి అంతా కూడా సత్వరజస్తమో గుణాలతో మన ఈ భౌతిక ప్రపంచం వైపు ప్రలోభాలు పెట్టి తిప్పుతూ ఉంటుంది. సో అది దాని నుంచి మనం భగవంతుడి వైపు మనస్సు గనక తిప్పుకోలేకపోతే మరి మాయాశక్తికే కట్టుబడిపోయి ఉంటాం. త్రైగుణ్య విషయా వేద నిస్త్రైగుణ్యో భవార్చున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. సో వేదాలు ముఖ్యంగా త్రిగుణాలు, వాటికి సంబంధించిన విషయాలు గురించి చర్చిస్తూ ఉంటాయి. ముఖ్యంగా వేదాలన్నీ కూడా ఈ సత్వరజస్తమో గుణాలను యొక్క విషయాలు మనం భగవద్గీతలో కూడా చూడండి, భగవంతుడు మరి లాస్ట్లో చెప్తారు కదా, ఈ గుణంలో ఉంటే కర్మ ఇలా చేస్తారు, ఆ గుణంలో ఉంటే యజ్ఞం ఇలా చేస్తారు, తపస్సు ఇలా చేస్తారు, ఆహారం ఇలా ఉంటుంది, ఒక్కొక్క గుణంలో అన్నీ మనం క్లియర్గా చెప్తారు. సో ఈ వేదాలు కూడా త్రిగుణాలకు సంబంధించిన విషయాలు చెప్తూ ఉంటాయి. కాబట్టి అర్జున, నువ్వు ఈ త్రిగుణాలకు అతీతుడవై ద్వంద్వాల నుంచి, యోగక్షేమములు ఎలా ఉంటాయి అనే చింత నుంచి నువ్వు బయటపడితే అప్పుడు నువ్వు ఆత్మయందు స్థిరపడగలవు. ఈ ఆత్మ సాక్షాత్కారం ఎలా వస్తుంది అనుకుంటా. ఎప్పుడైతే మనము ఈ ద్వంద్వాలకు అతీతుడై, అంటే ద్వంద్వాలకు అతీతుడై అంటే ఏమిటి? సుఖమైన దుఃఖమైన, శత్రువైన మిత్రువైన ఒకే రకంగా ఉండగలగటం అని చెప్పాలంటే, దాని ప్రాక్టికల్ మాటల్లో చెప్పుకోవాలంటే ఎలాంటి పరిస్థితి వచ్చినా చలించకుండా మనం ఒకే రకంగా భగవంతుడి నిర్ణయం ఇది అనుకుని ఆ ఒకటే మాట గుర్తుంచుకుని మనం దానివల్ల ఎఫెక్ట్ అవ్వకుండా ఉండగలిగితే, తర్వాత వీడు మంచివాళ్ళు, వాళ్ళు చెడ్డవాళ్ళు, వీళ్ళు ఇలా అంటున్నారు, వాళ్ళు ఇలా అంటున్నారు అనేది వదిలేసి అందరినీ సమత్వంతో చూడగలిగినప్పుడు ఈ రెండు మనం కనీసం దానిలో ఇవాళ రేపట్లో అయిపోలేకపోయినా ఆ మార్గంలో ఉండటానికి స్వల్పమప్యస్య ధర్మస్య అని చెప్తున్నారు. మీరు ఇందులో కంప్లీట్గా ఉత్తీర్ణులు అవ్వలేకపోయినా కనీసం ఆ మార్గంలో ఉంటే కొంచెమైనా ఈ ధర్మ మార్గంలో మిమ్మల్ని మహాభయాన్ని నుంచి కాపాడుతుంది అని చెప్పారు. కాబట్టి అసలు ఆ మార్గంలో ఉండటానికైనా ప్రయత్నం చేయటానికి ట్రై చేయాలి. ఈ ద్వంద్వాల నుంచి మనం విడిపడి యోగక్షేమాలనే చింత నుంచి, అంటే ఎంతసేపు ఏమో మనకి ఎలా ఉంటుందో, ఇది బాగా జరుగుతుందో, మనకేమన్నా అవుతుందా, మనకి నష్టం వస్తుందా, లాభం వస్తుందా, సుఖం వస్తుందా, ఫ్యామిలీకి ఏమన్నా అవుతుందా, మనం ఇంకా డబ్బు సంపాదించుకోవాలి అనుకుంటే ఇదేమిటి ఇలా నష్టం వచ్చింది అంటే, యోగము క్షేమం రెండు అంటే చెప్తున్నారనమాట ఇక్కడ. సో ఎంతసేపు ఇంకా వాటి గురించి వరి అవ్వకుండా, అలా ఎప్పుడు వరి అవ్వకుండా ఉంటాం? భగవంతుడి మీద పూర్తి విశ్వాసం, భగవంతుడికి పూర్తి శరణాగతి. విశ్వాసం అంటే భగవంతుడిని నేను పూజిస్తున్నాను, ఆయన తప్పకుండా నాకు మంచే చేస్తారు, నాకు లాభమే కలిగిస్తారు, అది కాదు. భగవంతుడు ఏది ఇచ్చినా శరణాగతి అంటే నీ ప్రసాదం అనేది కంప్లీట్గా శరణాగతి. ఉదాహరణకి మరి గజేంద్ర మోక్షం, ద్రౌపది మనకి వస్త్రాభరణం చూపిస్తున్నారు. గజేంద్రుడు తొండంతో గట్టిగా కొమ్మని పట్టుకుని భగవంతుని ప్రార్థించినంత వరకు రాల. ఎందుకు? గజేంద్రుడు ఆ తొండం మీద భారం వేశాడు, కంప్లీట్గా భగవంతుడి మీద వేయలేదు. సో చివరికి ఎప్పుడైతే అది వదిలి భగవాన్ ఇక నువ్వే నాకు దిక్కు అన్నాడో భగవంతుడు వచ్చి రక్షించడం. సో కంప్లీట్ శరణాగతి అన్నదానికి ద్రౌపది కూడా ఒక చేత్తో ఆవిడ పట్టుకుని రెండో చేత్తో కృష్ణ కృష్ణ అని అంటున్నప్పుడు ఆవిడ ప్రయత్నం చివరికి ఆవిడ ఎప్పుడైతే అది రియలైజ్ చేసి భగవంతుడు తప్పికి ఎవరు, నేను కానీ ఇక్కడ ఉన్న ఎవరు కూడా నన్ను రక్షించలేరన్నప్పుడు రెండు చేతులు ఎత్తి ఆవిడ కృష్ణ అని పిలిచిన వెంటనే ఆయన వచ్చి ఆవిడకి రక్షణ కల్పించటం అని చెప్తారు. ఉదాహరణ అన్నమాట.
అంటే సో ఎప్పుడైతే మనం ఈ యోగక్షేమాల చింత నుంచి బయటపడతాము, ఎలా జరుగుతుంది, ఎలా జరిగినా భగవత్ ప్రసాదం ఆయన చేతిలో ఉంది, ఆయన చూసుకుంటారు అనేటటువంటి భావాన్ని డెవలప్ చేసుకుంటే ఆ శరణాగత తత్వ ప్రాక్టీస్ అన్నమాట. అప్పుడు ఆత్మలో స్థితులు అవ్వగలుగుతాము. సో ఆ ఆనందం అంటే ఇక ఆందోళన చింత లేనప్పుడు, శత్రువు మిత్రువు అనేవాళ్ళు లేనప్పుడు, సుఖము దుఃఖం ఏదైనా ఒకటే అనుకున్నప్పుడు ఇంకా నీకేం వాడి ఉంటుంది? ఆనందం తప్ప, తృప్తి తప్ప. ఆ సచ్చితానంద తత్వాన్ని నువ్వు అప్పుడు చవి చూడగలుగుతావు. ఇవన్నీ అంటే ఆ ప్రేమతత్వం, ఆనందం, మరి సర్వుల ఎడ సమత్వం, అది ఎంత ఆనందాన్ని ఇస్తుందో ఆ స్టేజ్కి వెళ్ళిన వాళ్ళకే అర్థం అవుతుందన్నమాట. ఆ తత్వం ఆనందం రావాలి అంటే మరి అందుకే కోరిక అనేది ముసుగు వేయబట్టి ఆత్మతత్వం తెలియడం లేదు అని కూడా చెప్తారు భగవంతుడు. కోరిక అంటే ఏంటి? మరి ఈ సుఖ దుఃఖాలు అనేవి ఎందుకు అనిపిస్తున్నాయి? కోరిక ఉండబట్టే. ఇది బాగుంటుంది కాబట్టి ఇదే జరగాలి, ఇలా జరిగితే మనకు సుఖంగా ఉండదు కాబట్టి ఇది వద్దు. తర్వాత వీళ్ళు మనల్ని ఇలా అంటున్నారు, వీళ్ళు మంచివాళ్ళు కాదు, వాళ్ళు మనల్ని అలా అంటున్నారు, పొగుడుతున్నారు, వాళ్ళు మంచివాళ్ళు. ఈ ఫీలింగ్స్ అన్నీ ఏంటి? మంచి అనిపించుకోవాలనే కోరిక, మనకి ఇది సుఖంగా ఉండాలి, ఇది కావాలి, మరి బిల్డింగ్ కావాలి, చిన్న ఇల్లు బాగుండదు, ఇది కోరిక. ఇలాంటివన్నీ కోరికలు అవ్వటం చేత మనకి ఎప్పుడు కూడా ఈ వరీస్, చింతలు ఉంటాయి. అన్నీ ఒకటే, ఏదైనా భగవంతుడిచ్చింది ప్రసాదంతో సమానం. ఎందుకు జరిగిందో నాకు తెలీదు, ఆయన ఇచ్చారంటే అది కరెక్ట్గా అలా జరగాలని ఆయనకు తెలుసు. ఏది ఎప్పుడు ఎక్కడ ఎలా జరగాలో ఆయన నిర్ణయాన్ని మనం తప్పుబట్టేంతటి వాళ్ళం కాదు అని ఎప్పుడైతే మనం ఆ శరణాగతి తత్వంతో ఉండగలుగుతామో ఈ సమత్వాన్ని పెంచుకోగలుగుతాం. అంటే సాధన మార్గానికి మనకి ఏం ఉపయోగపడతాయి అనేది చూస్తే ఇలాంటి ప్రాక్టీస్తో, ఇలాంటి భావాలతో ప్రాక్టీస్ చేయటానికి ట్రై చేయాలి. అంటే ఈ త్రిగుణాలకు అతీతుడవై ద్వంద్వాల నుంచి, యోగక్షేమాల చింతల నుంచి బయటపడటం అన్న మాటకి ఎగ్జాంపుల్స్ అన్నమాట అవి. సో అప్పుడు ఆత్మయందు బయటపడి ఆత్మయందు స్థిరుడు అవ్వు అని చెప్తున్నారు. సో ఆత్మలో స్థిరత్వం పొందాలి అంటే త్రిగుణాలకు అతీతుడవై, ద్వంద్వాలకి అతీతులమై, ద్వంద్వాల నుంచి బయటపడి యోగక్షేమాల నుంచి బయటపడినప్పుడు, ఆ చింతల, ఆ వరీస్ అన్నిటి నుంచి బయటపడ్డప్పుడు మనం ఈ గుణాలన్నిటికీ కూడా అతీతులం అవుతాం. అంతే కదా. ఈ గుణాలు, ఇది మంచి, రజోగుణంతో అది చేయాలని, తమో గుణంతో ఇది చేయాలని, ఈ గుణాలన్నీ కూడా వేస్ట్గా అంత రియలైజేషన్ వచ్చినప్పుడు అది సత్వరజస్తమో గుణాలకు అతీతం అన్నమాట. ఆ స్టేజ్ వస్తే ఆత్మలో స్థితుడవవు. నువ్వు ఇవన్నీ వదిలేస్తే నువ్వు ఆత్మలో స్థితుడవగలవు అని చెప్పి ఇక్కడ చెప్తున్నారు. చాలా చక్కగా ఫార్ములా లాగా చెప్పారు ఇక్కడ. అవి మనం ఫాలో అవ్వటమే కష్టము, బట్ ఇక్కడ కూడా ఆ ఫార్ములా ఒకటి ఇచ్చారు భగవంతుడు. యావానర్థ ఉదపానే సర్వతః సంప్లుదోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. చిన్న నూతిచే వనగూడు ప్రయోజనాలన్నీ శీఘ్రమే ఒక పెద్ద జలాశయంలో గనక వెళ్ళినట్లుగా, ఇప్పుడు చిన్న నీటిలో ఇప్పుడు మనకు కొన్ని పనులే చేసుకోవచ్చు. చిన్న నూతుల్లో ఏది నీళ్ళు తోడుకోవచ్చు, 10 సార్లు తోడితే ఏదో దాంతో స్నానం చేయవచ్చు, మళ్ళీ తోడుకుంటే మళ్ళీ బట్టలు ఉతుక్కోవచ్చు, మళ్ళీ తోడుకుంటే గిన్నెలు కడుక్కోవచ్చు. కానీ పెద్ద జలాశయం దగ్గరికి వెళ్ళామనుకోండి, ఏది తోడుకోకర్లేదు, దాని దగ్గర ఉంటే అన్నీ ఒకసారి చేసేయచ్చు. స్నానం చేయొచ్చు, లేదంటే గిన్నెలు కడుక్కోవచ్చు, లేదంటే బట్టలు ఉతుక్కోవచ్చు, అన్నీ కూడా ఒక్కసారి. అంటే ఈ చిన్న నూతులతో మనకు ప్రయోజనాలు ఎలా అయితే ఆ ప్రయోజనాలన్నీ ఒక్కసారిగా పెద్ద జలాశయం దగ్గరికి వెళ్తే అంటే ఈజీగా అయిపోతాయో, అలాగే ఈ వేదాల సమస్త ప్రయోజనాలు కూడా వాటి అంతరార్థం గ్రహించిన వాళ్ళకే సిద్ధిస్తాయి. సో ఆ వేదాల యొక్క రియల్ మీనింగ్ తెలుసుకున్న వాళ్ళకి, అంతరార్థం గ్రహించిన వాళ్ళకి సమస్త ప్రయోజనాలు కూడా సిద్ధిస్తాయి. సో వేదాల్లో యూజువల్గా ఈ యజ్ఞాలు, కర్మలు అన్నీ కూడా మన ఆత్మ సాక్షాత్కారాని కోసమే నిర్దేశింపబడ్డాయి. అందుకే చెప్పారు. అయితే ఆత్మానుభవం యొక్క ప్రయోజనం భగవద్గీతలో మనకి 5th చాప్టర్లో స్పష్టంగా చెప్పారు. 15వ అధ్యాయంలో మనం చూస్తాం. సో
భగవంతుడు ఏది అక్కడ ఒక ముఖ్యమైనటువంటి శ్లోక ఉంటుంది, 15th శ్లోక. ఏది అది ఇంపార్టెంట్ శ్లోక కూడా. మనం 15వ అధ్యాయంలో 15వ శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో, అందరి హృదయాల్లో నేను ఆసీనుడనై ఉన్నాను. మత్త స్మృతిర్జ్ఞానం అపోహనం చ, నేనే స్మృతిని, నేనే జ్ఞానాన్ని, నేను అపోహనం మరుపును కూడా నేనే. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, వేదాలన్నిటినీ సర్వ వేదాలు చదివిన తెలుసుకునేది ఏమిటి అంటే నన్నే. అది ఇంపార్టెంట్ ఇక్కడ, అదే పాయింట్ ఇక్కడ చెప్తున్నారు. వేదాంత కృద్, ఆ వేదాలను కూర్చిన వాడిని, వేద విదేవచ, వేదాలు తెలిసిన వాడిని, అహం నేనే అని చెప్పి అక్కడ చెప్తారనమాట భగవంతుడు. సో అది అట్లా 15th చాప్టర్లో కూడా వేద విదేవచాహం, వేదాంత కృద్వేద విదేవచాహం, వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, వేదాలు సర్వవేదాలు చదివినా తెలుసుకునేది నన్నే అని చెప్తారు. సో అదే ఇక్కడ చెప్తున్నారు మళ్ళీ. సమస్త వేద ప్రయోజనం కూడా ఆత్మ అంతరార్థాన్ని గ్రహించటానికే అవి. వేదాల యొక్క సమస్త ప్రయోజనాలు కూడా వాటి అంతరార్థాన్ని గ్రహించిన వాళ్ళకే తెలుస్తున్నాయి. సో వేదాల యొక్క నిజమైన ప్రయోజనం ఏమిటంటే భగవంతుడిని అర్థం చేసుకోవటం. సో నువ్వు వేదాలన్నీ చదివితే తెలుసుకునేది నన్నేనని ఇక్కడ మళ్ళీ ఆ విషయం గుర్తు చేస్తున్నారు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన, మా కర్మ ఫలహేతుర్భూర్మా తే సంజ్ఞోస్త్వకర్మణి. సో విద్యుక్త ధర్మాలు నిర్వహించటంలో నీకు అధికారం ఉన్నది, కానీ కర్మఫలాల మీద నీకు అధికారం లేదు. మళ్ళీ క్లియర్గా చెప్తున్నారు, నీ బాధ్యత, నీ విద్యుక్త ధర్మం, నీ డ్యూటీ నువ్వు నిర్వర్తించటంలో నీకు హక్కు ఉంది, అధికారం ఉంది. కర్మ ఫలాల మీద నీకు లేదు. నీ కర్మఫలానికి నువ్వే కారణం అని నువ్వెప్పుడూ అనుకోవద్దు. నేను బాగా చేయబట్టే నాకు ఈ సక్సెస్ వచ్చింది, నేను ఈ ప్రాజెక్ట్ కంప్లీట్ చేయబట్టి నాకు ఈ ప్రమోషన్ వచ్చింది అని నువ్వు అనుకోవద్దు. అలాగే విద్యుక్త ధర్మాన్ని వదిలిపెట్టడంలో కూడా నువ్వు ఆసక్తుడు కావద్దు అని చెప్తాను. రెస్పాన్సిబిలిటీ వదిలేయాలని నువ్వు అనుకోవద్దు. అలాగే కర్మఫలం కావాలి అని అనుకోవద్దు. రెస్పాన్సిబిలిటీ చెయ్యి, ఇది నా హక్కు అనుకుని నీ బాధ్యత చెయ్యి, అంతేగాని ఆ వచ్చే ప్రతిఫలం నా హక్కు అని నువ్వు అనుకోవద్దు. దాని మీద ఆసక్తిని వదులుకో, రెస్పాన్సిబిలిటీ మీద ఆసక్తిని వదులుకోవద్దు, నీ బాధ్యత మీద ఆసక్తి వదులుకోవద్దు, ప్రతిఫలం మీద ఆసక్తిని వదులుకో అని ఇక్కడ క్లియర్గా చెప్తున్నారు. సో ఇది మనం గుర్తుంచుకుని ప్రాక్టీస్ చేస్తే కొంతవరకన్నా మనం ఆ మార్గంలోకి వెళ్ళేటటువంటి అవకాశం ఉంటుంది అని మనం భగవంతుడు చెప్తున్నారు. యోగస్థ కురు కర్మాణి సంయం త్యక్త్వా ధనంజయ, సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. సో మళ్ళీ ఏమంటున్నారు, అర్జున ధనంజయ అంటే అర్జున జయాపజయాలంద ఆసక్తిని వదిలిపెట్టి సమబుద్ధితో నీ విద్యుత్ ధర్మాన్ని నిర్వర్తించు. అప్పుడు అలాంటి సమభావాన్నే యోగము అని అంటారు. సో భగవంతుడు ఎప్పుడు సాక్షాత్కరిస్తాడు అంటే, ఎప్పుడైతే మనము ఆ సక్సెసా ఫెయిల్యూరా అనేటటువంటి వరిని, ఆ ఇంట్రెస్ట్ని వదులుకుని ఈక్వానిమిటీతో, సమబుద్ధితో మన బాధ్యతను నిర్వహింపగలిగినప్పుడు అలాంటి సమత్వమే యోగము అని చెప్తున్నారు. సో కాంప్లికేటెడ్గా కూడా కాదు, చాలా సింపుల్గా చెప్పారు ఈ శ్లోకాలు. యోగం అంటే ఏమిటి, యోగం అంటే ఆ యోగంలో ఉన్నప్పుడు అంటే నీకు ఆ పీస్ ఉంటుంది, నీకు ఆ ఆనందం ఉంటుంది, నీకు ఆ వరి ఉండదు, నీకు ఆ యోగక్షేమాల చింత ఉండదు, నీకు ఆ సుఖ దుఃఖాల మీద ఇంట్రెస్ట్ ఉండదు. ఏదైనా ఒకటే, నీ ఆసక్తిని వదిలినప్పుడు ఆ రిజల్ట్ మీద నీకు ఏదైనా ఒకటే అనే సమత్వం గనుక నువ్వు సాధించగలిగితే ఇంకా నీకు బాధే ఉంది,
నీకు దుఃఖం ఏముంది, నీకు వరి ఏముంది, నీకు యాంగ్జైటీ ఏముంది? అప్పుడు నీకు ఉండేది ఏమిటి? ఏమీ లేనప్పుడు పీస్. అది అప్పుడు అందులో నువ్వు ఆత్మను ఆ శాంతిలో దర్శించగలవు. అది అలాంటి సమత్వమే, సమభావమే యోగము అని చెప్పి చెప్తున్నారు. చాలా చక్కగా వివరించారు భగవంతుడు ఆ శ్లోకంలో. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్చ కృపణా ఫలహేతవః. సో ధనంజయ భక్తి యోగంతో ఈ హీన కర్మలన్నీ కూడా దూరం చేసుకుని ఆ భావనలో భగవంతుణ్ణి శరణు. హీన కర్మలు అంటే ఏమిటంటే ఈ చెడు పనులే కాదు, అసలు ఈ భౌతిక ప్రపంచపు పనులన్నీ నువ్వు దూరం చేసుకుని, అంటే చేయకుండా వదిలేయొద్దని కాదు, ఈ భక్తి భావంలో ఉంటూ ఏదైనా నా డ్యూటీ నేను చేస్తున్నాను, ఏది వచ్చినా భగవత్ ప్రసాదమే అనేటటువంటి భావంలో నువ్వు ఈ రకంగా ఉంటూ భగవంతుని శరణు వేడు. కర్మఫలాలను అప్పుడు నీకు అది కరెక్ట్. కర్మఫలాలు అనుభవించుకోవాలనుకోవటం లోభత్వం అని చెప్పి చెప్తున్నారు. కాబట్టి పనులు చేసినా నా డ్యూటీ అనుకుని చెయ్యాలి, ఆ ఫలితాల కోసం చేసేవాళ్ళు లోభులు అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు మనకు కొంచెం అర్థం కావటాని కోసం. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్ యోగాయ యుజ్యస్వ యోగ కర్మసు కౌశలం. సో భక్తి యోగంలో నియుక్తుడైన వాడు ఈ జన్మలోనే శుభాశుభ ఫలాల నుంచి విముక్తుడవుతాడు. కాబట్టి ఈ భక్తి యోగంలో ఈ జన్మలేనే శుభ అశుభ ఏదైనా సరే ఆ ఫలితాల నుంచి విముక్తి పొందుతాడు. కాబట్టి కర్మలో నేర్పు అయినటువంటి వాడు ఆ యోగం కోసం ప్రయత్నించాలి. కాబట్టి ఆ యోగం కోసం, అలాంటి యోగం కోసం, అసమత్వం కోసం ప్రయత్నించాలి అని చెప్పి కర్మయోగంలో నువ్వు ఆ రకంగా ఉండటానికి ప్రయత్నించు. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః జన్మబంధ వినిర్ముక్త పదం గచ్చంత్యనామయం. ఈ రకంగా భక్తి యోగంలో నియుక్తులై మహర్షులు లేదా భక్తులు ఈ భౌతిక జగంలో కర్మఫలాల నుండి వాళ్ళు ముక్తులను కావించుకుంటూ ఉంటారు. ఈ విధంగా వాళ్ళు జనన మరణ చక్రం నుంచి విడుదలను పొంది భగవద్ధామాన్ని చేరటం ద్వారా దుఃఖరాహిత్య స్థితిని పొందుతున్నారు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా గనక మనం భక్తి యోగంలో మహర్షులైన భక్తులైన ఈ జగంలో ఈ కర్మఫలాల నుంచి వాళ్ళు విముక్తులు కావించుకున్నారు, విముక్తులు అయ్యారు. ఈ రకంగా అలా కర్మఫలాల నుంచి విముక్తులవడం ద్వారా ఏం జరిగింది? జనన మరణ చక్రం నుంచి కూడా విడుదల పొందారు. దుఃఖరాహిత్య స్థితి, దుఃఖం అనేది తెలియని స్థితికి వెళ్ళారు. ఎందుకు? ఈ ఆందోళనలు భయాలు అన్నీ వదిలిపెట్టారు. సుఖమైన దుఃఖమైన ఒకటే అనుకుంటున్నారు. అలాంటి స్థితికి వెళ్ళగలిగినప్పుడు మరి ఏ బాధ తెలియదు. కాబట్టి దుఃఖరాహిత్య స్థితి, ఆ ఆనంద స్థితి, ఆ యోగా స్థితికి వెళ్ళారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఒకసారి ఇది చదువుదాము, ఈ చిన్న పారాగ్రాఫ్ మళ్ళీ ఒకసారి చూద్దాం. సో ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. ఇది హరే కృష్ణ. సాయిశ్రీ మాతాజీ హరే కృష్ణ. చదవండి మాతాజీ. ఇక్కడ యాక్చువల్లీ ఓకే, ముక్త జీవులు దుఃఖరాహిత్యమైన స్థానానికి చెందిన వారై ఉన్నారన్నారు కదా, అక్కడి నుంచి చదవచ్చు. దుఃఖరాహిత్యమైన స్థానమునకు చెందిన వారై ఉన్నారు. ఈ విషయమున శ్రీమద్ భగవద్గీతము ఈ విధముగా పలుకుచున్నది. తమాశ్రీ అది చదవాలా మాతాజీ? పర్వాలేదు మాతాజీ, కింద మీనింగ్ చదివేయండి. విశ్వమునకు శరణ్యుడును మరియు ముక్తినిచ్చు ముకుందునిగా ప్రసిద్ధి నొందిన వాడును అగు శ్రీకృష్ణ భగవానుని పాద పద్మ నౌకను ఆశ్రయించిన వానికి సంసార సాగరము దూడ పాదముద్ర ఎందలి జలమే కాగలదు. వైకుంఠము లేదా దుఃఖరహ స్థలమైన పరమ పదమే ఆ భక్తుని గమ్యస్థానము గాని
అడుగడుగున అపాయము కలిగిన అన్యస్థానము కాదు. సో ఇది మీనింగ్ అన్నమాట దానికి అక్కడ చెప్పిన దానికి. ఓకే ఓకే మాతాజీ, కంటిన్యూ. ఆ భౌతిక జగము అడుగడుగున అపాయము కలిగిన దుఃఖ భూయష్ట స్థానమని ఎవ్వరును అజ్ఞానవశమున తెలుసుకొనజాలరు. అట్టి అజ్ఞానము చేతనే బుద్ధిహీనులు సకామ కర్మల ద్వారా తమ స్థితిని చక్కబరుచుకొనుటకు యత్నింతురు. అట్టి కర్మఫలములు తనకు ఆనందము నొసగలవని వారు భావింతురు. కాని విశ్వమునందు ఎచ్చోటను దుఃఖరాహిత్యమైన జన్మముండదని వారెరుగురు. జన్మము, మృత్యువు, ముసలితనము, వ్యాధుల నెడి 4 దుఃఖములు విశ్వమందటను గలవు. కాని భగవంతుని నిత్యదాసునిగా తన నిజ స్థితిని అవగతము చేసుకొనినవాడు భగవానుని స్థితిని తెలుసుకుని అతను భక్తియుక్తి సేవలో నియుక్తుడుగును. తత్ఫలితముగా అతడు దుఃఖమయ జీవనము గాని, కాలము మరియు మృత్యువుల ప్రభావము గాని లేనటువంటి వైకుంఠములందు ప్రవేశించుటకు అర్హుడగుచున్నాడు. వాస్తవమునకు తన నిజస్థితిని తెలియుట ఎనగా భగవానుని ఉదాత్తము మరియు ఉన్నతమైన స్థితిని తెలియుట ఎనియే భావము. జీవుని స్థితి మరియు భగవానుని స్థితి సమానమైనవే అని తప్పుగా తలించువాడు అంధకారము ఉన్నట్టివాడు. తత్ఫలితముగా అట్టివాడు భగవానుని సేవలో ఎన్నడూ నిలువజాలడు. అట్టివాడు తనను తానే ప్రభువై జన్మ మృత్యు పరంపరకు మార్గము నేర్పరుచుకున్నను. కాని సేవయే తన నిజస్థితి అని అవగతము చేసుకొని వాడు శ్రీకృష్ణ భగవానుని సేవలో నిలిచి శీఘ్రమే వైకుంఠ లోకమునకు పొందుటకు అర్హుడగుచున్నాడు. శ్రీకృష్ణ భగవానునికి ఓనర్చబడు సేవయే కర్మయోగము, బుద్ధి యోగము అనబడును. సులభ వాక్యములో చెప్పవలెనేనా అది కృష్ణ భక్తి అనబడును. జై హరే శ్రీ కృష్ణ మాతాజీ, ధన్యవాదాలు కృష్ణ. మాతాజీ. సో అంటే ఇక్కడ పాయింట్ ఏమిటి అంటే ఆ భక్తి మార్గంతో మనం చేస్తే దాన్నే బుద్ధి యోగము అంటాం. అంటే ఏ పనైనా భక్తి అంటే భగవంతుడికి సమర్పించి ఈ శరణాగత తత్వంతో ఎలా ఉన్న కర్మఫలం మీద ఆసక్తిని వదులుకుని డ్యూటీ చేయటమే నా పని, కర్మఫలం నా మీద ఆసక్తి లేకుండా. అంతేగాని ఆపోజిట్గా కర్మఫలం మీద ఆసక్తి పెట్టుకుని డ్యూటీ వదిలిపెట్టడం అలాంటివి కాదు అని కూడా క్లియర్గా ఇక్కడ చెప్పారు. సో ఆ భక్తి భావం ఉన్నప్పుడు మనకు ఈ రకంగా చేయటానికి సాధ్యపడుతుంది అని కూడా చెప్తున్నారు. సో ఐ థింక్ ఇంతటితో ఇక్కడ ఈరోజు క్లాసు స్టాప్ చేద్దాము. మళ్ళీ రేపు కంటిన్యూ చేయొచ్చు. హరే కృష్ణ. ఈ దాంట్లో అవి రోజు ఏ రోజు క్లాస్ ఆ రోజు పెడుతూనే ఉంటారు. మీకు కావాలంటే ఫస్ట్ క్లాస్ మళ్ళీ మాతాజీ పెడతారు, చూసుకోండి. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ. సో ఈ ఎవరు అంటే ఒక మాతాజీ అడుగుతున్నట్లున్నారు ప్రీవియస్ క్లాసెస్వి అని. మనకి ప్లేలిస్ట్ ఉన్నదో లేదో తెలియదు నాకు దీనికి. సో మనం ఏం చేయొచ్చు అంటే ఫస్ట్ క్లాస్ వరకు పెడదాం మాతాజీ. ఫస్ట్ క్లాస్ లింక్స్ పెడితే క్లాసెస్ జరిగినాయిగా మాతాజీ, ఇప్పుడు ఆ 2 క్లాసెస్ పెడతాను. ఆ 2 క్లాసెస్ పెడితే అది వింటే కొంచెం కంటిన్యూషన్ బాగుంటుంది అనుకుంటే అలా చేయొచ్చు. సో మాతాజీ అది పోస్ట్ చేస్తారు. థ్యాంక్స్ మాతాజీ. మాతాజీ కొంతమంది 8 చాప్టర్స్ మేము వినేసాము, మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ చేస్తున్నారు అని అడిగారు. దానికి అది మనం లాస్ట్ టైం కంబైన్ చేయటం వల్ల మళ్ళీ స్టార్ట్ చేయటం జరిగింది అనుకున్నాం కదా మాతాజీ. ఎస్ మాతాజీ, అది అంటే ఈసారి జాయిన్ అయినట్టున్నారు ఎవరు, మెసేజ్ వచ్చింది. ఓకే ఓకే. అది అంటే వాళ్ళు ఇప్పుడే లాస్ట్ టైం జాయిన్ అవ్వలేదు కాబోలు, బట్ మనం ఆ కారణంతో చేసామని చెప్దాం. అదే రీజన్ కాబట్టి అదే ఎక్స్ప్లెయిన్ అదే చెప్పాలి. ఎందుకంటే ఇంతకుముందు కొందరు అడల్ట్స్ క్లాస్ వాళ్ళందరినీ మనం కంబైన్ చేశాం కాబట్టి వాళ్ళు ఆల్రెడీ 8 ఫినిష్ చేస్తే మరి
విన్నందువల్ల నష్టం లేదు. సో మళ్ళీ కంటిన్యూ చేసి మరొకసారి వినండి అని అందరికీ మనవి చేసుకుంటూ, ఇది స్మూత్గా మనకి ఒక్క ప్రోగ్రాంలో జరగాలి అంటే ఇంకా ఇదొక్కటే మార్గం, అందుకని ఇలా చేయడం జరిగింది. హరే కృష్ణ. సో ఇంకొకసారి వినండి. మళ్ళీ 8th చాప్టర్ తర్వాత మీరు 9th నుంచి ఫ్రెష్గా వినవచ్చు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవ